지금은 DJI 마이크를 이용해서 수음하고 있습니다. 내장 마이크 수음과 마이크 수음을 비교하려고 지금 켰어요. 아마 오늘은 이렇게 마이크를 달고 다닐 것 같아요. 작아서 그렇게 눈에 들어오지 않습니다. 일단 마이크로 SD 카드를 사러 가야 되는데 저쪽 한번 가보도록 하겠습니다. 마이크로 SD 카드를 사야 제가 있는 고프로까지 사용할 수가 있어서. 그 컴퓨터 용품 파는 데가 있는데 이름이 뭐더라? 이름이 뭐지? 이쪽에 있을 것 같은데. 일단 마이크로 SD 카드를 먼저 사고 계속 영상을 찍도록 할게요. 모르겠어요. 이게 지금 고프로하고 뭐가 다른지 모르겠어요. 일단 오늘 하루 한번 사용해 보고 다른 점 있는지 한번 보도록 할게요. 여기 옥타곤, 이곳입니다. 옥타곤. 여기서 마이크로 카드를 살게요. Hi, good morning. Micro SD card, you have that one? 256, do you have? Only Extreme Pro, sir. Pwede na na siya, sir, Marvin. They are 256 gigabyte. Pwede na no? Pwede Extreme? How much? 2,000, sir. 2,000. Other reason, sir. 1,800. 1,800. Hi. It's 6. How much? 1,800. 이게 되나? 모르겠네. V6 speed is 30. Money yung speed, sir, kaning VI30. Recording speed and reading speed. Okay. SanDisk. Okay, I will look around and come back. Thank you. 일단 생각보다 비싼데? 한 1,000페소 미만이면 살 것 같은데 1,800, 1,900 정도 하는데요. 너무 비싼데? 그냥 거의 4만 얼마 정도 하는 것 같아요. 삼성도 아닌데 소니도 아니고. 너무 비싸다. 사지 말까? 일단 가격을 알았으니까 한번 더 보도록 하겠습니다. 계속 테스트 중이고요. 이것을 쓸 것 같지 않아요. 이 영상이 그냥 테스트만 하고 있습니다. 여기 전에 별로 살에 걸렸네. 피콜로 한잔 하러 갈게요. 카페인 부족. 일하면서 카페인을 너무 많이 먹다 보니까 하루에 5, 6잔 먹는 것 같아요. 근데 카페인이 안 들어가니까 바로 그냥 온몸이 피곤. 커피가 뭐지? 커피가 한자로 뭘까? 일단 한잔 하러 갈게요. 제가 좋아하는 피콜로를 마시러 가도록 하겠습니다. 제가 왼손잡이라 항상 왼손에 이 고프로든 액션캠을 이게 파질 하다 보니까
왼쪽 얼굴만 나와요. 야, 오늘 날씨 너무 좋은데 날씨 한번 보여드릴게요. 야, 좋다 날씨. 아바카 갈까? 근데 아바카는 경치 좋은 데로 갈까? 경치 좋은 데로 갈까요? 어차피 커피 마실 거? 근데 그래도 원래 결정을 바로바로 하는데 오늘은 카페인이 안 들어가서 그 생각이 잘 안 떠올라요. 일단 카페인 주스는 아니고 주유도 아니고 뭐지? 커피 한자 약해서 커피를 뭐라 그러지? 커피를 한잔 하고 카페인 보충하고 하도록 하겠습니다. 자리가 있나? Hi, piccolo, please. For here. One piccolo, 130, sir. Thank you. 저 여기 피콜로 좋아요. 피콜로 한 잔 마시고 왔습니다. 여기서 앉을까? 여기 앉을까? 저쪽 앉을까?